코골이가 네. 부부 생활에 어떤 문제를 끼칠까요? 실제로 요즘에 그 내 배우자의 코골이가 너무 심해서 잠잘 때 이혼 상태가 된다. 수면 이혼 상태를 유지하는 이런 부부가 많이 늘고 있다고 합니다. 자, 그래서 우리 배심원 여러분들 생각해 보겠습니다. 주제 주시죠. 심한 코골이 때문에 이혼 요구한 아내, 이혼 사유로 인정이 될까요? 하나, 둘, 셋. 아, 고민이네. 자, 이게 의외로 나뉘네요. 아니, 안 되죠, 코골이는. 코곤다고 어떻게 이혼을 해요? 근데 잠깐만, 소재건 선생님. 예, 저는 될 거라고 생각되는 게 저는 이제 의사로서 그 부부가 왔는데 코를 남편이 너무 많이 골아서 한쪽 귀가 난청이 돼서 못 듣는 사람이 왔습니다. 이게 병을 지속적으로 만드는 정도의 심각한 코골이라면 치료를 하지 않는 한은 코골이가 계속 지속되면 한쪽 편에 계속 문제를 일으킬 수 있기 때문에 저는 이제 이거는 건강과 관련 있는 사유가 되지 않을까 생각합니다. 과연 이혼 사유가 될까요? 이게 될 수도 있다의 동그라미라고 하겠습니다. 그래요? 될 그래요? 수도 있다. 될 수도 있다. 아, 될 수도 네, 있다. 왜냐하면 그 우리나라에서요. 그 2002년에 40대 아내가 남편의 코골이 때문에 도저히 못 살겠다 이혼 청구해서 받아들여진 사례가 있거든요. 그런데 절대 일반화해서는 안 됩니다. 코골이가 너무 심해요. 그래서 내가 너무 이것 때문에 힘들어서 잠도 못 자고 말씀하셨던 것처럼 수면권 보장이 안 된다. 그러니까 제발 치료 좀 받자 이렇게 이야기했음에도 불구하고 나 그런 치료를 왜 받아? 당신이 좀 참아. 귀마개 껴. 이런 식으로 상대방을 전혀 배려하지 않고 치료를 받기 위한 노력을 하지 않았을 때 그때 이혼 사유가 될 수 있는 것입니다.